야, 너 처음 하는 거 맞아? 잘한다. 나 그림 그리는 사람이잖아. 나는 만화가다. 다 됐다. 나는 개그 만화가다. 나 거울 좀 보여줘. 에이. 들었어? 이 동네에 미친년 있대. 진짜? 에이, 설마. 이거 뭐야? 니 진짜 뒤지고 싶냐? 나 어떡할 거야, 이 미친놈아! 미안. 됐고, 당장 지워. 아주 빨리 갖고 오라고. 뭐야, 이거. 야, 이거 뭐야. 지우래!